코골이 소리를 줄이기 위해서 가장 쉽게 접근하는 그 수술 방법이 목젖 절제술이 됩니다. 목젖의 길이가 너무 기신 분들은 아무래도 코골이 소리가 크게 발생할 수밖에 없는데요. 그 이유는 코로 숨을 들이쉴 때 이 목젖이 길게 늘어져 있으면 코로 숨을 들이쉬면서 이 부분이 밀착이 되면서 마찰될 수 있는 마찰 범위가 넓어지게 되면 당연히 소리가 크게 발생을 하게 되죠. 그래서 이 소리를 줄이기 위해서 목젖을 줄여주는 영국의 성형술을 시행하기도 하는데요. 수술을 하고 나서는 정말 코골이 소리가 많이 줄어들죠. 왜냐하면 짧아져서 마찰 범위가 줄어들기 때문에 코골이 소리는 줄어들 수밖에 없습니다. 수술을 하고 난 이후에도 처음에는 코골이 소리가 줄었다가 시간이 지나게 되면서 점점 코골이 소리가 커져서 수술을 했는지 안 했는지 잘 모를 지경에 이르기도 합니다. 그러면 또 목젖을 또 성형해야 할까요? 목젖의 길이가 그러면 그 사이에 더 늘어난 것일까요? 꼭 그렇게 볼 수만은 없습니다. 코골이 소리가 난다는 것은 코로 숨이 들어가면서 입천장이 이 부분이 떨리게 되면 구강 코골이 부분에서 소리가 나게 되는데요. 이 부분이 많이 밀착이 된다는 이야기는 보세요. 종이 두 개가 이렇게 맞부딪혔을 때 이렇게 이 공간이 넓으면 바람이 지나가도 이게 마찰이 되지 않지만 이게 이렇게 점점 좁아지면 할 때 바람이 지나가면서 마찰이 일어나면서 피리 소리가 나게 되죠. 목젖의 길이가 남들보다 훨씬 길게 이렇게 보이는 사람들이 있습니다. 구강 안을 들여다보게 되면 목젖의 길이가 사람마다 정말 다 다르거든요. 근데 유난히 긴 사람들은 코골이 소리가 클 수밖에 없는데요. 그래서 목젖 절제술을 한 이후에 다시 코를 골게 되는 이유는 당연히 비강의 공간이 좁아지는 그런 원인으로 해석해야 된다고 볼 수 있습니다. 그래서 이 공간이 살면서 비염이나 또 술 드시고 나서 또 살짝 부었다 깔아앉으면서 또 찬바람 쏘이면서 살짝 부었다 깔아앉으면서 알게 모르게 살금살금 이 비강의 공간이 점점 좁아지게 되면 여기서부터 마찰되는 그 종이 두 장을 이렇게 많이 밀착시킨 것처럼 그런 효과가 일어나서 이 마찰되는 이 공간이 훨씬 더 좁아지게 되면 여기서 마찰음이 크게 날 수밖에 없는 거죠. 그래서 목젖 성형술 많이 시행해서 효과도 많이 보지만 그 이후에 또 코골이 소리가 났을 경우에 먼저 비강의 공간을 넓혀주게 되는 그런 치료로 코골이 소리를 당연히 줄일 수 있게 되는 거죠. 정말 또 하나 강조하고 싶은 것은 목젖 성형술 이후에 코골이 소리가 커졌을 때 지금 가장 집중적으로 수술이 이루어지는 그 초점 부위를 비강이 아니라 구강 쪽에서 원인을 찾는 것을 볼 수가 있습니다. 혀뿌리 뒤쪽의 공간을 넓혀서 바람이 들어갈 때 혀가 말려 들어가지 않게 하는 그런 수술을 하기도 하는데요. 정말 이유적 메소드에서 강조하고 싶은 것은 기도 공간을 넓힌다고 해서 이 사람이 코로 숨쉬게 되는 것이 편해지는 것은 아니라는 거죠. 코골이 소리는 줄을지언정 수면 무호흡으로 인해서 수면 무호흡 시간이 길었던 것이 수면 무호흡증은 없어질지언정 코로 숨쉬는 수준 높은 수면의 질은 구강을 넓힘으로 인해서는 기대할 수 없는 거죠. 그래서 다른 부분을 수술하기 전에 비강과 부비동 공간을 충분히 확보해주는 한방적인 그런 보존적인 치료로 목젖 절제술 이후에 다시 코골이가 재발되는 경우에도 그런 치료로 권하고 싶습니다.